ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ วันนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ งวดวันที่ 1 ธันวา 68 นะครับเด้อ ก็บ่ได้ลงแนวทางให้พี่น้องหลายงวดแล้วเนาะ เนื่องจากว่าบ่มีปากกาเนาะพี่น้องเนาะ หาก็ซื้อปากกามาใหม่ นี่เนาะพี่น้อง สำหรับลาวพัฒนาเนาะ บ่มีไผสนับสนุนบ่าวภูมิเนาะ ก็เลยบ่ได้ค่อยมาลงแนวทางให้พี่น้องเบิ่งเนาะพี่น้อง ลาวพัฒนา ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ สิได้เด่นตัวใด สำหรับลาวพัฒนาเฮาพี่น้อง มาเบิ่งเนาะพี่น้องเนาะ เด่นสูตรแรกเด้อพี่น้อง บ่าวก็สิให้อยู่สองสูตรเนาะพี่น้องเนาะ นี่ ถ้ารวมกันก็ได้อยู่ประมาณ 12 คู่เด้อพี่น้องเด้อ นี่เนาะ สูตรสองนี่ 5 กับ 6 เนาะ สูตรแรกนี่ 9 กับ 0 นี่ บาดนี้บ่าวก็สิมาจับวินจับคู่ให้เนาะพี่น้องเนาะ เอาสูตรแรกก่อนเนาะครับเนาะ นี่ 91 92 93 01 02 03 สูตรสองบัดนี้พี่น้อง 57 58 59 67 68 69 นี่เด้อพี่น้องนี่ สองสูตรเนาะพี่น้องเนาะ ระหว่างสูตรแรกเนาะให้เด่นไปที่ 9 สูตรสองให้เด่นไปที่ 5 นี่นะ นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ สองสูตรนี่พี่น้อง ระหว่างสูตรหนึ่งกับสูตรสองเนาะ ถ้าสูตรนี้บ่มาก็สูตรนี้มาพี่น้อง บ่าวมั่นใจว่าต้องมาเนาะพี่น้องเนาะ ระหว่างสองสูตรนี่เนาะพี่น้องเนาะ นี่ ไผมักก็ตามเด้อพี่น้องเด้อ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ